당진과 서천, 태안 등 충남 내륙 8개 시군에 강풍주의보가 내려진 가운데 기온이 크게 떨어지고 있습니다. 오늘 낮 최고 기온은 12도 안팎으로 평년보다 6도가량 낮았고 바람까지 불어 체감 기온은 영하권에 머물렀는데 내일도 아침 최저 기온이 0도까지 떨어질 전망입니다. 대전지방기상청은 내륙 일부 지역 강풍특보는 내일 밤까지, 또 기습추위는 모레까지 이어지겠다고 내다봤습니다. 충남도 농업기술원은 꽃이 핀 배나 사과 등 과수농가 냉해 피해와 시설 작물의 경우 강풍에 의한 피해 예방에 주의를 당부했습니다.